ฮาย กราบสบายดี สวัสดีพ่อแม่พี่น้องฝั่งลาวและฝั่งไทย ยินดีต้อนรับเข้าสู่ช่องปูนาผู้ใจพาเลาะจ้าทุกคน มื้อนี้เป็นมื้อวันเสาร์วันที่ 15 สิงหาเด้อพี่น้อง เป็นเดือน 8 สิงหาจ้าทุกคน ปูนาผู้ใจกะแล้วงานปกติเนาะ มื้อนี้เป็นมื้อพิเศษ แม่หน่อยเนาะ หรือว่าเจ้าของร้านน้ำนั่นแหละ เถ้าแก่เพิ่นสิพาปูนาผู้ใจไปกินข้าวอยู่หาดคูเรือจ้าทุกคน สิพากันไปนั่งเล่นเม้ามอย แล้วก็สิไปเบิ่งหมอลำต่ออยู่วัดหนองบัวจ้าทุกคน อยู่ในเมืองเนาะ ว้าว บรรยากาศ มื้อนี้อากาศสดใสแฮงทุกคน ปูนาผู้ใจกะถ่าเถ้าแก่มาฮับ ย่างออกมาถ่าอยู่ซอยเนาะ อยู่หน้าหอปูนา เพราะว่าปูนาอยู่หอบ่อนนี้ แล้วไปเจอกันอยู่หาดคูเรือจ้าทุกคน ว้าว มาฮอดแล้วจ้า ร้านเพิงมูลนะคะ มาอีกแล้ว อาหารแซ่บ มาอีกแล้ว พี่เมิร์ดกำลังมาฮอดเนาะ มาสามคนกับอีเมย์มานี่ แล้วเข้าห้องน้ำอยู่ พวกกินได้ กุ้งเต้น 60 บาท แล้วติดปลาตั้งแต่เข้าเพิ่น แล้วก็อย่างส้มตำ 20 บาท อยู่ร้านนี้แหละ นี่เข้าห้องน้ำอยู่ พาทุกคนเดี๋ยวเข้าไปข้างในกันเลยจ้า แค่นี้แหละแม่ และจ้าทุกคน เพิงมูล เพิงมูล ร้านที่ว่าปูนามาบางอาทิตย์ก่อนเนาะ โอเค พามากินข้าวจ้า มื้อนี้สบายดีสาว เลิศ ไปทุกคนเดี๋ยวเข้าไปข้างในกันเลย แม่แล้วเข้าห้องน้ำมาเลย ไผที่ว่างก็มาเล่นได้เด้อจ้า เอาทุกคนมาเด้อ กินข้าวนำกันจ้า อยู่หาดคูเรือคือเก่าพี่น้อง ว้าว กับข้าว กับข้าว มันก็น่าแซ่บๆ เวลาเลย โอ้ หลังจากไปกินข้าวอยู่หาดคูเรือมาแล้ว ปูนาผู้ใจกับแม่กับเอื้อยก็สิพากันมาเบิ่งหมอลำเลยจ้าทุกคน งานหมอลำอยู่ที่วัด ว้าว เพิ่นกำลังสิเปิดวงพอดีพี่น้อง ไผที่ว่างก็มาเบิ่งได้เด้อ หนองบัว หนองบัว วงการเล้าบันเทิงศิลป์ขอสืบสานศิลปะวัฒนธรรมทรงคุณค่าของอีสาน ว้าว ทุกคน มาฮอดพอดี มาฮอดเปิดงานพอดีจ้า นี่เราอยู่แนวกินมาขายอยู่นะทุกคน ความสุขกับคอนเสิร์ตเปิดฝันค่ะ เลิศค่ะ แล้วมาทางไหนคะ ไม่มีมาลำลำอีก เดี๋ยวเป็นข่าวอะไรครับ มาเบิ่งหมอลำเนาะ มาหยอดเนาะ ยังมีแฟนคลับจากหลายสถานที่ พี่น้องผู้มาให้แรงใจกับสารพัดเสียงครับ ร่วมงาน บ่แผ่ว จักมื้อสิฉายแวว เป็นศิลปิน สายพร ฤทธิไกร สวัสดีครับ ขอเสียงพี่น้องชาวอุบลดังๆ หน่อยเร็ว ขอบคุณครับ ผู้บ่าวเสียงอ่อน มื้อนี้ขอวอนแฟนเพลงทั่วไทย ฝากเสียงสำเนียงแทนใจ ของพื้นที่ไว้ลองทำได้บ่ เสียงพิณแคนหาว อย่าฟ้าวถิ่มเด้อแม่พ่อ ลูกอ่อนฟังตัวน้อง ขอแบ่งใจตามไป ขอลุยอีกตั้งในมื้อพ่ายแพ้ เพื่อพ่อและแม่ สิมีสิ่งบ่รอฟัง หมอลำสักหน่อยฝากเสียงแต่พ่ออย่าให้ลำพัง ได้ยินเสียงลำโพงนั้นวอนให้ผู้ฟัง เชื่อแต่เธอ ขอเอามาลาตั้งนอบน้อมเป็นเกศสีบารมีพ่อปู่ศรีสุโธให้สูงธรรม ถวายพระดอกแก้วปทุมมาใหม่ศรีธรณีนำพาเทวดาให้นำอยู่ บารมีคู่ค้ำตัวนำพาพลังทรงใจประสงค์สร้างผลงานใหม่ในใจแฟน พญาแม่นพญาเข้ามาพักเข้าในจักหน่อย หมอลำผู้น้อยน้อยที่เสด็จขึ้นมานาศรัทธาเอ้ย เอ้ย น้อง ขอเอาสำเนียงลำลอง ขอเอาสำเนียงลำลอง บททำนองหมอลำยุคใหม่ ฝากซื้อไดมอนด์ ฤทธิไกรเอาไว้ เอาไว้ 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 เอาไว้ในใจ ผ่านให้คนอื่น ผู้เฒ่าหมอลำนักร้องมาใหม่ ยิ้มให้ไกลๆ ก็ดีแล้ว ยิ้มให้ไกลๆ ก็ดีแล้ว จักรพันธ์ ลำเพลิน พระเอกหมอลำ พระเอกหมอลำ เจ้าของวง ปากปิดโตเคนเป็นแฟนหมอลำ แต่อยู่ประจำเด้อ ในใจแฟน และเสียงลำเพลิน จากเมืองเกินร้อย แฟนยังอยู่รอคอย บ่น้อเจ้าอย่าเฝ้าเบื่อ อย่าเฝ้าเบื่อ ลำบากพื้นที่มีเหลือ ขอไปยื